요즘 아침마다 목이 칼칼하고 기침이 계속 나오지 않나요? 찬바람 불고 난방을 시작하는 11월, 이 시기에 50대 이상이 가장 조심해야 할 병이 바로 기관지염이에요. 기관지염은 말 그대로 폐로 가는 통로, 기관지에 염증이 생긴 거예요. 찬 공기, 미세먼지, 건조한 실내 공기, 흡연, 감기, 후유증 등이 원인이죠. 특히 50대 이후엔 점막의 방어력이 떨어져 한 번 걸리면 기침이 2에서 3주 이상 이어질 수 있습니다. 기침이 길어지고 가래가 나오거나 가슴이 답답하다면 단순 감기가 아니라 기관지염일 가능성이 커요. 치료는 충분한 수분 섭취와 실내 습도 유지, 심할 땐 흡입기나 진해제, 항생제 치료가 필요합니다. 무조건 참거나 방치하면 만성기관지염으로 악화될 수 있습니다. 기관지에 좋은 음식으로는 배, 도라지, 생강, 꿀, 도라지 배즙이 대표적이에요. 특히 배는 루테올린 성분이 염증을 가라앉히고 도라지는 사포닌이 가래와 기침을 완화해줍니다. 뜨거운 차로 마시면 훨씬 효과적이에요. 이럴 땐 가벼운 실내 스트레칭이나 심호흡 운동이 좋아요. 매일 아침 창문 열고 신선한 공기를 마시며 3분 정도 깊게 들이쉬고 내쉬는 것만으로도 기관지가 열리고 기침이 줄어듭니다. 찬바람 불 때는 목을 따뜻하게, 실내는 촉촉하게. 이번 11월엔 도라지차 한 잔으로 기관지를 지켜주세요.